อต้อนรับเข้าสู่ช่องป้าจำลองตามให้เราคนเด้อ ไปเบิ่งแม่ต้อยก่อน อาศัยข่อยมีลูกข่อยเลี้ยงเพื่อน ข่อยเลยอดเอา โอ้โห ม่วนเนาะ อีจ๋านี่เนาะ ม่วนนำผู้อื่น ผู้อื่นก็ ม่วนนำผู้อื่นน่ะม่วนสะดวก ถามอิหยังก่อน โอ้ย เดี๋ยว มื้อคืนนี้ลืมซื้อ บ่ต่อไป เฮาก็ได้ เราสิจมหัว เอาหยังไปเต็ม นี่ขนาดกุ้ง คือเลย นี่กุ้งขนาดยังจุกๆ หนึ่ง ก็เอาไปวัดเอาแหละ สะนี่น่ะไปแล้วค่อยกินผู้เดียวได้ เอ้ยเพิ่นบอก สะนี่นะอ่อน กินผู้เดียว กินผู้เดียวก็ทำกันดังกินนอนกินนอนแล้ว กินไม่หมดก็ เอ็ดอันนั้นแกะกินเล่นยำยำยำกระตับกระตับ ฮัลโหล ยำกระตับกระตับเอา หรือถ้าว่ามุดน้ำมาพ้อกัน สะลีอิหยัง สะลีข้าวบ่ ข้าวเหนียวบ่ สะลีขาวค่ะ อันนั้น 10 ขาวนี่เด็กกำลังกินอยู่แซ่บหวาน อ๋อ จ่ายไม่ต่อยเหรอ ว่านี้ทำเป็นสะลี จ้า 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 ไอ้นั่นพอดี ครับ ไป เอาลมออกแล้วไหมเนี่ย มาเมื่อใด ลมออกว่ะ ระบายให้หมู่ฟังนำบ่เป็นหยัง ในเรื่อง กุ้งบ่ ข่อยมีผัวนี่ ผัวข่อยนะบ่คือหมู่ 35 นะ ว่าได้เลยล่ะ เออ 10 บาทนี่จังเอาไปเลยเนาะ หยิบเอา อันนี้เฮ้ย ขนมดอกบุกดอกบิก นี่ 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 เงิน 10 บาทไม่มีค่านะประเดี๋ยวนี้ จำลองเอาอะไรคะ คุณจำลองก็เอาปลาทูกับมักสะลี สองอย่างก็ใส่ถุงให้ค่ะ ค่อยจะมาซื้ออันนั้นมันบ่มีนะ ผักสะแงะ อย่าไป หมกหน่อไม้ บ่ได้แล้ว มื้อแลงผลไม้อีนายนั่นมาเนาะ เออ 45 จ้า มื้อแลง เดี๋ยวอุ้ยจะซื้อ สู้คน มิลลิค่ะ คันละสู้คนเพิ่น เออ ทอน 55 จ้า แล้วเราไปซื้อจิ ฮะ มื้อแหละ มาก่อนเด้อ ก็จะไปซื้อเขาเป็นเออ แต่ซ่านะกันหมอยา เอาอะไรมังกร มังกร มังกือ ทำไมเดินไม่ได้บ่เดี๋ยวนี้ ฮะ หลง พวกอีนายนั่นก็มาแล้ว ซื้อเนื้ออะไรบ้างเนี่ย นั่นละเนาะ ไม่จังซั่นผัดมา อายเด้ ซื้อเนื้อเปื่อยต้มก่อนเด้อ มังกรก็อยากได้ หัวละเราไม่มา โอ้ย นึกว่าสิบ่มาซั่นดอก นางแอดมินมาแต่ไสวะ นึกว่าสิบ่มาไหม มาค่ะ มาช่วยหน่อยค่ะ 50 บาทได้ไหมเนื้อเปื่อย มีไหม อันนี้ เอ้ย ยังมันกระดูกมัน กระดูกมันค่ะ อันนี้ขายแบบเลย ขายขีดละ 20 ค่ะ ขีดละ 20 ได้ แห่งขวาวเนาะ แห่งยันไม่ทันลูกค้าอยู่ ขีดละ 20 แล่แล้วบ่นะ เอ เออ เด็ดอัน อันนี้เป็นหยัง เนื้อเศษ เนื้อต้มค่ะ นี่ เนื้อต้ม ไอ้ค่อยเนี่ย 50 บาท จ้า จ้า ก็จะไปต้ม ต้มเปื่อย ต้มเปื่อย น้ำเท้า เดี๋ยวเนอะ เอานี่เอากันเนอะ เดี๋ยวผมหลาบจานขาว่าไม่ ดีเด้เขาเลยเลยไอ้เต็ม แล้วก็ได้ นี่ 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 แล้วเราไปซื้อกุ้งซื้อปลาหลุยเลย 30 ก็ขายคนไม่สมอม ขาย เราขายอยู่ เนี่ย ค่อยนะ ขายเถอะ กุ้งกับฝากไปวัด ลุงแม่คือกำไรอันเนาะ กุ้งนะ ข้อยเอาไข่ไก่ฝากไปวัดนะ บ่ ไข่ไก่จักแผง แผงหนึ่ง มีแล้ว เป็นปิงนั่นล่ะเฮ้ย แม่ครูธนยามาอยู่บ่ บ่หลาแล้ว ธนมืออยู่บ่ หลายจนหมอบด บ่ หลายจนว่า เออ เอาคือหลายให้คุณกิโลไปเลย เศษมา เนื้อย่างเอาอยู่บ่ รักมือคนเรามันจะมา เออ ขอบคุณมาก เนื้อเศษเอาไปต้ม เป็นจังไดเจ๊แหละเมื่อคืนนี่ ได้อบอยู่บ่ เออ ช้างมันละกาย เออ ค่อยผู้เดียวมามันก็ไล่ตัวนะ มันละกาย กายสางไฟพละกาย เออ กายก็เยอะกว่า กายก็คือทำบุญไป เออ ทำบุญไป นี่เนี่ย เดี๋ยวว่า ผู้เฒ่าเราอยู่ผู้เดียว เด้ งอมๆ มีคนนะ พ่อก็บางเทื่อก็มาดิ้นนำลาว ดูหลานกันยะ ขนาดอ้าย กูก็เอาหัวไปให้ไปแม่ ไป มันว่า ไป เออ หันนี่ ผู้ไปข้างหน้าผู้ เออ คนก็ไม่เห็นกันเนาะ เขาขึ้นไปปฏิวาส คำบ้านเป็นน้อง อ๋อ น้อย เฮ้ย เราไปทางหน้า เออ ก็เราไปข้างหน้าอีก มาเว้ย เราไปพู้น กดสูงกดสูง แม่น นั่นล่ะ เนื้อค่ะ มาซื้อเนื้อเด้อ นางแง้มตื่นแล้วบ่วะ เฮ้ย เดี๋ยวค่อยไปบอกเรา แล้วได้แล้วไปดู หลับเลยละมา เร็วๆ ไปข้างหน้า เราบ่ บ่ เอ็ดเจอ หาเล่นแต่โทรศัพท์เนาะ เออ ผู้สาว พู้นคุยผู้สาวพู้น ว้า เจ้า เอาอันนี้มาเยียะ เดี๋ยวไปปลุกไอ้แง้มก่อน อ่ะ มันตื่นหรือยังวะ เฮ็ดหยัง เอาปลั๊กไฟมึง ว่ามึงแต่ละม่อนเนาะ ตัวใด บ่ได้ใส่ดอก แกงแล้ว ชมกำลังนี่นะ แกงหยังบ่ เอาออมไหว โอ้ เพิ่นนอนนำอีขวัญบ่ แม่ขวดเบียร์ตั้งหัวนอนเลยนะ แน่นอน แน่นอนเลย เดี๋ยว นอนหลับบ่เมื่อคืนนี่ ฝันอยู่บ่ ฝันเอาเลขอยู่บ่ เมาหลับขับจนจะ เออ ได้ยังจ่าย เนี่ย โอ้ มาซื้อปลาทู ซื้อเนื้อเปื่อย ว่ามาซื้อผักชะแงะไปอันหมกหน่อไม้ บ่มี เพิ่นไม่นอนเลยหรอก โอเคค่ะ ประมาณนี้ค่ะ